코끼리는 왜 코가 길까? 코끼리의 코는 코와 입이 합쳐진 초강력 도구입니다. 냄새 맡고, 숨 쉬고, 물 마시고, 물건까지 짚죠. 코끼리는 몸집이 너무 커서 목이 길어지면 더 강한 골격과 근육이 필요해지는데, 긴 코는 비교적 가벼운 조직으로 이루어져 있어 유용한 도구로 기능할 수 있습니다. 사실 코끼리는 코로 아주 작은 땅콩도 집을 수 있습니다. 코는 길어서 멋있는 게 아니라 살아남기 위해 길어진 겁니다.